శ్రీ లలితా సహస్రనామ స్తోత్రంలోని 149వ నామం నిత్య బుద్ధ. అర్థం: ఎల్లప్పుడూ జ్ఞానస్వరూపురాలు. వివరణ: నిత్య అంటే ఎప్పటికీ మారనిది, బుద్ధ అంటే జ్ఞానం, అవగాహన, ప్రబుద్ధత. కాబట్టి నిత్య బుద్ధ అంటే ఎల్లప్పుడూ జ్ఞానస్వరూపురాలు. ఆమె జ్ఞానం కాలంతో పూజించబడినది కాదు, అది స్వతంత్రంగా ఉన్నది. ఆమె స్వరూపమే జ్ఞానం. శ్రీ లలితా త్రిపుర సుందరీదేవి సర్వ జ్ఞానానికి మూలం. ఆమె ఆలోచన, చూపు, మాట అన్నీ బ్రహ్మజ్ఞానాన్ని ప్రతిబింబిస్తాయి. పరమాత్మ స్వరూపం అనేది జ్ఞానమే. ఆమెను ధ్యానించడమే జ్ఞాన మార్గంలో ముందడుగు. నిత్య బుద్ధ అనే ఈ నామాన్ని జపించినప్పుడు మనలోనికి వెలుగు వస్తుంది. మన మనస్సు ఆధ్యాత్మిక జ్ఞానంతో ఉజ్వలమవుతుంది. శ్రీ లలితా నిత్య బుద్ధా దేవీ నమః. శ్రీ మాత్రే నమః.